วัสดีครับ สวัสดีพี่น้องป้องปายสุผู้สุคนครับ มื้อนี้อยู่กับผมบ่าวนายคนบ้านนา คนเก่าคนเดิมนะพี่น้อง เอา ฝากกันจักหน่อยครับ คลิปนี้ โอ้ เว้าเรื่องแก่เฟียงนี่ก็บ่แม่นว่ามันสิง่ายเนาะ ซุยได้แต่ละเที่ยวนี่ก็ยากคือกันล่ะพี่น้อง คันว่าคันแทมันสูงหรือจั่งใดจั่งซี้ก็ต้องก่นใหม่ คันว่าเรื่องรถไถนี่มันก็ไปได้ครับ แต่ว่ารถไถน้อยเฮานี่แนวมันนี่เนาะ คันว่าสูงแน่มันก็ควบบ่ได้ ก็จำเป็นต้องพกบักจกน้อยมานำ เอ้า มีเวียกเฮ็ดก็เฮ็ดไปเนาะพี่น้อง ดีกว่าบ่มีแนวเฮ็ด มีหยังเฮ็ดก็เฮ็ดไปแหละพี่น้องเอ้ย นี่แหละเนาะพี่น้อง เขาเอิ้นชีวิตรับจ้าง ไป ผู้ใดจ้างก็ไปล่ะพี่น้อง เฮ็ดได้ก็เฮ็ด เฮ็ดบ่ได้ก็บ่เฮ็ดแหละครับ นี่แหละครับพี่น้อง สู้ๆ ไป สู้สิฮอดล้านได้ก็ โอ้ ยากคือกันล่ะ คันไปเฮ็ดอาชีพอื่นมันก็ยากไปอีกแนวหนึ่งล่ะพี่น้อง คันไปเฮ็ดอาชีพหนึ่งก็ยากแนวหนึ่ง ไปเฮ็ดอีกอาชีพใด ยากเบิดแล้วครับ บ่มีอาชีพใดสำบายจักอย่าง สู้เว้าพื้นว่าเฮาสิเฮ็ดได้หรือเฮ็ดบ่ได้เท่านั้นแหละครับ เหี้ยพี่น้อง ก่นเกียบคู่คัน เฮ็ดไปก็พอได้กินไปจั่งซั้นแหละพี่น้องเอ้ย เนาะ ชมกันไปยาวๆ นะครับพี่น้อง นี่ก็ฟังเสียงรถเอาเด้อพี่น้องเอ้ยว่าบืนคักบ่คัก เพราะเฟียงชุดนี้นี่มันหนัก มันเป็นนาลุ่มนะครับ มันก็ต้องใช้กำลังเครื่องบักคัก รายการพุ่งขึ้น แทขึ้นอิหยังเนี่ย เฮ็ดเวียกเฮ็ดหยังส่วนมากผมมักเฮ็ดผู้เดียวครับ เอาแบบว่าไปเรื่อยๆ ครับพี่น้อง บ่ฟ้าว เฮ็ดตามกำลังเจ้าของเนาะ คันว่าเฮาไปจ้างคนอื่นมาซ่อยอย่างน้อย เฮาก็ได้แบ่งเขา ลางคนก็บอกผมนะครับว่า บ่แม่นบอกครับ ถามลาวว่าเป็นหยังคือจั่งบ่หาจ้างคนมาซ่อย ผมเลยว่ามันก็พอเฮ็ดได้อยู่ครับ มันก็บ่ส่ำหนักปานใดดอกครับ มันก็พอเฮ็ดได้นะครับ อย่างน้อยมันก็บ่เกินแรงเจ้าของคักนะครับ คันเว้าถึงเกินแรงนี่ ผู้ใดเฮ็ดบ่ได้ครับ คันว่ามันเกินกำลังเจ้าของ เอา คลิปนี้นะครับ ฝากไว้ส่ำนี้นะครับ เอาพอหอมปากหอมคอ ผิดพลาดประการใดหรือว่าจั่งใดก็ขอโทษขออภัยนะครับ เนื่องจากว่าเพิ่งเปิดช่องใหม่ๆ นะ เอา สำหรับคลิปนี้ สวัสดีครับ